พี่น้องหลายคนก็สงสัยว่าคอนเสิร์ต 15 ปีของแอน อรดี ที่เตรียมการไว้หลายเดือนน่ะ ได้แสดงบ่ สิงดบ่ พะนะว่าน่ะ ทางเพจแอน อรดี ก็มาประกาศชัดเจนแต่เช้าตื่นเมื่อตา เวลาประมาณ 8 นาฬิกา 7 นาฬิกากว่าๆ นี่ล่ะ แล้วก็โพสต์ว่า คอนเสิร์ต 15 ปีแอน อรดี ดำเนินงานตามปกติ เปิดจำหน่ายบัตร รับบัตรเวลา 12 นาฬิกา เริ่มโชว์ 17 นาฬิกา ตามปกติ ตามปกติ บ่มีหยังเปลี่ยนแปลงพี่น้องเอ๋ย หลายคนสงสัยเนื่องจากว่าเกิดเหตุการณ์ปัจจุบันทันด่วน เป็นเหตุการณ์ที่สะเทือนขวัญต่อจิตใจของปวงชนชาวไทย กับข่าวการสวรรคตของสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ทรงเสด็จสวรรคตเมื่อวันที่ 24 ตุลาคม พี่น้องเอ๋ย ประเด็นนายกรัฐมนตรีนายอนุทิน ชาญวีรกูล ก็เลยประกาศในราชกิจจานุเบกษา ประกาศสำนักนายกรัฐมนตรี ประกาศสองข้อส่ำนั้นนี่ ข้อหนึ่งนี่คือให้ลดธงเคิ่งเสา ข้อสองคือให้ไว้ทุกข์ ให้ข้าราชการพนักงานรัฐวิสาหกิจ แล้วก็เจ้าหน้าที่ของรัฐไว้ทุกข์ 1 ปี ลดธงน่ะ 30 มื้อ พี่น้องเอ๋ย มีประกาศสองข้อส่ำนั้น ส่วนการบันเทิงรื่นเริงบันเทิงศิลป์นั่น เพิ่นว่าขอความร่วมมือ ถ้างดได้ให้งด ถ้างดบ่ได้ให้ลดลง เพื่อความเหมาะสม ว่าซั่นว่านั่นน่ะ แต่ว่าคอนเสิร์ตแอน อรดี นี่ เพิ่นวางแผนไว้โดนเติบแล้ว อุ้ย หลายเดือนเติบแล้วพี่น้อง บางวันที่ 24 ยามมื้อแลงนั่น ไปจัดสถานที่อะไรทำให้เรียบร้อย วันที่ 15 ก็สิขึ้นโชว์เนาะ พอแต่ 7 โมงปุ๊บ เพิ่นก็ได้อ่านอยู่ดอก พระราชกิจจานุเบกษา มันมีสองข้อ เพิ่นบ่ได้สั่งห้าม ทางเพจของแอน ทางเพจของคอนเสิร์ต 15 ปี ก็เลยมาประกาศ คอนเสิร์ต 15 ปีแอน อรดี ดำเนินงานตามปกติ เปิดจำหน่ายบัตร รับบัตรเวลา 12 นาฬิกา โชว์เวลา 17 นาฬิกา พี่น้องเอ๋ย โอ้ย ศิลปินมานี่ นอกจากสิเป็นคอนเสิร์ตแล้ว ยังมีสตอรี่ แล้วก็มีการแสดงของน้องๆ นักเรียนอีกสี่โรงเรียน พี่น้องเอ๋ย ศิลปินที่มาร่วมก็มี บ่ว่าสิเป็นโต ศักดิ์สิทธิ์ โบว์ เมลดา แตงโม แซ่บเวอร์ แล้วก็บอย ศิริชัย กับน้องเพชร น้องพลอย แต่งตัวไปรอแล้ว พี่น้องเอ๋ย เตรียมขึ้นฮ้านกับคุณพ่อคุณแม่แล้ว น้องเพชร น้องพลอย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง แล้วก็น้องๆ จากโรงเรียนสี่โรงเรียน โรงเรียนปักธงชัยประชานิรมิต โรงเรียนโยธินบูรณะ โรงเรียนปฐมวิทยาลัย โรงเรียนร่มเกล้าวิทยา พี่น้องเอ๋ย เตรียมตัวแสดงแล้ว เป็นอันว่าคอนเสิร์ตวันที่ 25 26 ดำเนินการไปตามปกติ เป็นคอนเสิร์ตใหญ่ของแอน อรดี ที่จัดครั้งแรก พี่น้องเอ๋ย และคาดว่าจะเป็นครั้งเดียวเท่านั้น ว่าซั่นว่า บอย ศิริชัย ว่าคอนเสิร์ตใหญ่เด้อ คอนเสิร์ตใหญ่เด้อ เตรียมการมาโดนเติบแล้วเนาะ แล้วบัดนี้รัฐบาลเพิ่นก็บ่ได้สั่งห้าม เพียงแต่เพิ่นว่าขอความร่วมมือ พะนะว่านั่นน่ะ นั่นละ ก็เลยเอาข่าวมาฝากว่าคอนเสิร์ตแอน อรดี 15 ปีนั้นยังดำเนินการตามปกติเด้อ อยู่เดอะมอลล์บางกะปิ ผู้ใดสิไปก็ไป พี่น้องเอ๋ย เสียงอื่นคนเขาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ